เออ มื้อนี้ข่อยมีแนวมาให้เจ้าอยู่ได้มื้อนี้ มีหยัง ของขวัญปีใหม่ เอามานี่มันย้อนแสงนะ พริกละงามนะ ฮะ ดีอ้าย นี่มีดีๆ ได้ ดีเด้นี่นะ ดีสำหรับเจ้าด้วยได้นี่นะ เออ ไผว่าบ่ดีก็ดีได้สำหรับข่อยนะ อยู่ซื่อบ่ได้ อยากหดผัก อยากหดผัก อ๋อ รับของขวัญปีใหม่ก่อน เจ้าช่วยไหมว่าสิเป็นหยัง ฮะ เออ ราคาก็ ลูกสาวนะ อ้าปากฟังอยู่ ถึงสิบ่ดูเวลา แต่ว่าข่อยเต็มใจให้ เอามาให้เมียนะ ข่อยเต็มใจเอามาให้เจ้านะ เป็นของขวัญปีใหม่ นี่ไง เอามา ฮะ เอามา อย่างเงี้ย เจ้าอย่าว่าเอาไปที่ฉันได้เด้อ เต็มใจให้เจ้าได้นี่ นี่ ของขวัญปีใหม่ นี่ไง เอ้า หยังกะยาในกล่องนี่ ว่าหยังนี่ เปิดเบิ่งก่อนนี่ โชคดีปีใหม่เด้อนี่ ฮะ อ้าว โธ่ นี่พี่น้องมายังนี่ นี่นะ มึงได้นี่ นี่ เนาะ ซิ่งหลิง นี่ บ่ค่อย ซิ่งหลิง สบู่สมุนไพร บ่าวบุญมาพันดวง บ่ได้สูตรหน้าใส นี่ เออ ซื้อมาให้ข้อยใช้บ่ เออ ซื้อมาให้เจ้าใช้ สูตรหน้าใสเด้นี่นะ ปีใหม่บ่ หน้าขาว เออ ปีใหม่ก็ต้องให้หน้าขาวๆ บ่ให้หน้าดำ ห่อทองนะ โอ้ ห่อทองนี่แหละเนาะ สบู่นี่แหละ หน้าขาว เออ อย่าให้เมียงามเด้ ก็ต้องซื้อสบู่มาให้ โอ้ เจ้าว่า โดยพี่น้องเนาะ กับสบายดี สบายดีพ่อแม่พี่น้อง FC เบิดสุขุสุคนเด้อพี่น้องเด้อ สบายดีปีใหม่ 2026 พี่น้องเอ้ยเนาะ บ่าวเผยก็เสียงสีแหบแน่พี่น้องเอ้ยเนาะ เป็นหวัดเป็นไอแน่ ถือว่ามื้อนี้ไข้แน่มื้อนี้ หมอกลงแฮงดีพี่น้องเอ้ยเนาะ เอา ก็พ่อมื้อนี้อยู่นาพี่น้องเอ้ยเนาะ บ่าวเผยก็เที่ยวออกมานอนในนอนนานี่แหละพี่น้องเอ้ย มื้อนี้น่ะ ยังสิเข้าเมืออยู่พี่น้องเอ้ยเนาะ มื้อนี้น่ะ ทางบ่าวจิตเพิ่นนัดทีมงาน เมือเปิดร้านใหม่เพิ่นไว้เนาะ แล้วก็มีทั้งงานดองงานบุญแน่พี่น้องเอ้ย โอ้ ทั้งแม่กับลูกเพิ่นพากันหดผักหดหญ้าแหละ ป๊าดเถอะ ผักหดหญ้าแต่เช้าแท้นี่ ดอกม่วงก็เป็นหลายครับพี่น้องเอ้ยเนาะ ออกมานอนนาสามคนมื้อนี้พี่น้องเอ้ย มื้อนี้ ปีใหม่มื้อนี้เนาะ เอ้ย เอาของขวัญมามอบให้เมียก่อน ขวัญปีใหม่เนาะ ดอกม่วงพี่น้องเอ้ย ผักกันหดผักนี่ ไขประตูให้หน่อยก็เฮ้ย เออ เอา มีแนวมาเซอร์ไพรส์เมียแล้วมื้อนี้ สบายดีป้าลุงก่อนลูก สบายดีป้าลุง เออ ช่วยหน้านะบ่นี่ ยังอยู่ เออ ไปจ้ะ ไปเขาในพุ้น หดผักแต่เช้าแท้ ผักเรางามดีเนาะ สบายดีเนาะ ว่ามันย้อนแสงเฮ้ย ฮะ ย้อนแสง ย้อนแสง อ่ะ พี่ เออ สบายดีเด้อ โอ้ คือหดผักแต่เช้าแท้เจ้า ฮะ เช้า ปีใหม่ เขา ตื่นแต่เช้าหดผัก เออ ปีใหม่นะ เข้าดาวได้คืนนี่ เข้าลาว เข้านอน เข้านอน เออ นอน เข้านอนบ่ เออ ว่าไปเที่ยวอะไรปีใหม่เนาะ บ่ อยู่เฮือนเนาะ เราบ่พาไปเที่ยว เออ อยากพาไปอยู่ แต่ว่าก็ เออ มันอยู่นำ นั่นแหละ การเดินทางกันแหละเนาะ ผักปลาดุกเอ้ย หดผักในผักงามนะพี่น้องเอ้ย ผักบัวหัวหอมมาเลย ดอกแตงก็ขึ้นข้างเลยเนาะ ข้างดอกแตง เออ เอาลองผักก่อนพี่น้องเอ้ย เออ มาเอาอันหดมาเลย เอาหดมาเลยเนาะ ผักบัว ผักบัวน้อย มีแนวมาเซอร์ไพรส์เมียอยู่แล้วพี่น้องเอ้ย ของขวัญปีใหม่เนาะ ถึงสิบ่ใหญ่บ่หลวงบ่หลายก็อยากให้เมียนะ โอ้ หมากแตงพี่น้องเอ้ยเนาะ อันนี้เป็นผักกระเทียม เทียมพี่น้องเอ้ย หมากแตงตัวนี้อีพ่อซักข้างนะเฮ้ย นี่ มื้ออื่นได้ซักข้างได้เนาะ มื้ออื่นเอาข้างมาใส่ก่อน มื้ออื่นนี่ มาแต่เวียกก่อน มื้อนี้ก็อาจจะเป็น เปิดร้านใหม่ของบ่าวจิตแน่ แล้วก็วันเกิดทั้งบ่าวต้าบ่าวจิตแน่พี่น้องเอ้ย เพิ่นให้เมือร่วมงานนำกัน ผักกาดนี่เด็ดหนึ่งจ้ำแจ่วเนาะ ฮะ ฮะ ไปไหน หยัง ฮะ อันเขาอยากลงเรียนกับอันนั้น อ้าว นี่ก็ที่แล้วครับ เปิดอนุบาลพุ้นนะดูดิ เปิดอนุบาลบ้านเฮาจั่งเข้าเฮียนไปพุ้น โอ้ย ย่านรถย่านรนได้เนาะ สุกแล้วบ่ข้าว หนึ่งข้าวสุกแล้วบ่ ยัง ยังอยู่ ข้าวบัวน้องเขานี่ เอ้ย ลูกสาวนี่มาซอยแม่แต่เช้าแท้เนาะ เออ เรียนแล้วดิ เออ เฮ้ย ปีใหม่นี่ เจ้าบ่ได้มีหยังให้ข่อยบ่ ฮะ ปีกายนี่ ปีนั้นเจ้าคือมีให้แนวให้ข่อยอยู่ บ่มีเลยบ่ปีนี้ มีแต่ฮอยยิ้ม นะ เอ อ มีแต่ฮอยยิ้มให้ ปีนั้นเจ้าซื้อเกิบให้ข่อยเนาะ จำได้อยู่ ปีกี้นี่ข่อยให้ช่อดอกไม้เจ้าปีนี้ ปีกี้นี่ แม่นบ่ แม่นวันวาเลนไทน์บ่ บ่ แม่นบ่ เฮ้ย ปีใหม่บ่ วันวาเลนไทน์บ่จ้ะ เออ จำผิดเด้เนาะ ปีใหม่ก็บ่มีแล้ว เออ บ่มีบ่ เออ มื้อนี้ข่อยมีแนวมาให้เจ้าอยู่แล้วมื้อนี้ มีหยัง ของขวัญปีใหม่ เอามา นี่มันย้อนแสงนะ พลิกละงามนะ ฮะ ดีอ้าย นี่มีดีๆ ได้ โอ้ ดีเด้นี่นะ ดีสำหรับเจ้าเด้อได้นี่นะ เออ ใครว่าบ่ดีก็ดีได้สำหรับข่อยนะ อยู่ซื่อบ่ได้ อยากฮดผัก อยากฮดผัก อ๋อ รับของขวัญปีใหม่ก่อน เจ้าช่วยไหมว่าสิเป็นหยัง ฮะ เออ ราคาก็ เจ้า เจ้าได้อาปากฟังอยู่ ถึงสิบ่ดูเวลา แต่ว่าข่อยเต็มใจให้ เอามาให้เมียนะ ข่อยเต็มใจเอามาให้เจ้านะ เป็นของขวัญปีใหม่ นี่ไง เอามา ฮะ เอามา อย่างเงี้ย เจ้าอย่าว่าเอาไปที่ฉันได้เด้อ เออ เต็มใจให้เจ้าได้นี่ นี่ ของขวัญปีใหม่ นี่ไง เอ้า หยังกะยาในกล่องนี่ จะว่าหยังนี่ เปิดเบิ่งก่อนนี่ โชคดีปีใหม่เด้อนี่ ฮะ อ้าว โธ่ นี่พี่น้องมายังนี่ นี่นะ มึงได้นี่ นี่ เนาะ ซิงหลิง นี่ บ่ค่อย ซิงหลิง สบู่สมุนไพร บ่าวบุญมาพันดวง บ่ได้สูตรหน้าใส นี่ เออ ซื้อมาให้ข้อยใส่บ่ เออ ซื้อมาให้เจ้าใส่ สูตรหน้าใสเด้นี่นะ ปีใหม่บ่ หน้าขาว เออ ปีใหม่ก็ต้องให้หน้าขาวๆ บ่ให้หน้าดำ ห่อทองนะ โอ้ ห่อทองนี่แหละเนาะ สบู่นี่แหละ หน้าขาว เออ อย่าให้เมียงามเด้ ก็ต้องซื้อสบู่มาให้ โอ้ เจ้าว่าแพงอยู่เด้นี่นะ ไง เออ ข้อยก็มีช่ำนี้แหละ ข้อยก็มีช่ำกำลัง ข้อยก็ซื้อมาให้ช่ำนี้แหละเนาะ ข้อยเห็นเจ้าบ่ได้ใช้สบู่หลายมื้อหลายวันนะ ข้อยก็เลยซื้อมาให้ สบู่ที่สูตรหน้าใสนี่พี่น้อง แบรนด์ของไทยเด้อนี่เนาะ บ่าวบุญมาพันดวง เป็นสิวเป็นฝ้า จุดด่างดำ ซิงหลิง ลูกสาวก็ยิ้มอย่างเดียวช่างนี่ ซิงหลิง ซิงหลิง พี่น้องเนาะ หลายคนใช้หลายเนาะ ฝั่งไทยเนาะ นี่ ใช้ตลอด นี่ ดีใจบ่ ซื้อสบู่หน้าใสให้นี่ ฮะ ใจ ดีใจอยู่เนาะ ดีใจ คือเว้าบ่คักแท้ ดีใจ ดีใจ เออ เนาะ โอ้ ได้สบู่หน้าใสเด้ ยังว่าบ่ดีใจอยู่ ดีใจบ่ล่ะ เออ ดีใจบ่ ดีใจคือบ่เต็มใจใช่ปะ คือว่าเอาสบู่หน่อยมาแน่ เอ้า เท่านี้แหละ ของขวัญปีใหม่ของข้อยกะ มีแต่สบู่นี่แหละ เออ เบิ่งแม่สิช่วยหา พอได้ให้เจ้าหน้าขาวหน้าใสเนาะ มันหันหน้า พุ้นน่ะเนาะ พักนะลูกล่ะ เออ ข้อยก็อยากเซอร์ไพรส์เมียแบบเป็นอันนั้นอยู่ ข้อยว่านั่งตามกำลังแหน่เนาะ เฮาก็เอาสบู่หน้าใสแหละ มันใช้ได้หึงนี่นะ เออ ใช้ได้ตลอดปีตลอดเดือนเลย มันไม่ใช่ โอ้ย ได้กันหน้าขาวอีก โอ้ย คะแนนจักความเท่าข่อยก็ว่าซื้อสบู่มาให้เมีย ลูกซื้อมาให้ลูกเด้ เอาลูกก็อยากได้บ่ใช่ เออ ลูกก็อยากได้บ่ อยากได้หยังนี่ลูกนะ ได้ก็ฮดผักเก่งๆ เออ ของขวัญปีใหม่อยากได้หยัง โอ้ วันเกิดเพิ่นได้นี่เนาะ วันเกิดเพิ่นพร้อมได้นี่พี่น้องเอ้ย มื้ออื่นนี่เนาะ วันที่ 2 วันที่ 2 เป็นวันเกิดลูกสาวเนาะ วันเกิดลูกสาวหล่านี่แหละ วันเกิด นี่ใครอ่ะ เดี๋ยวเกิดเจ้านะดูเอ้ย ปีใหม่ เกิดเนี่ย เกิดช้า เออ วันเกิดเจ้านะ นี่อะไรอ่ะ มื้ออื่นนี่แหละวันเกิดเจ้านะ เออ มื้ออื่นนี่แหละ เออ เออ ป้าว่าเค้ก ขอซื้อเค้กน้อยๆมาให้ ฮะ เค้กใหญ่ๆ โอ้ บ่มีแล้วเนาะ เป่าเดี๋ยวเนาะ เป่าอยู่หน้านี่ได้นี่ บ่ บ่ เออ วันเกิดเจ้ามื้ออื่น มื้ออื่นวันเกิดเจ้านะ มื้ออื่น เออ อ่าน ลองแล้วบ่น่ะ ใช่แล้ว โอ้ ลองมึงก็คักแล้วนี่ เอา ก็หันล่มแล้ว โอ้โห เห็นเมียหน้าขาวแล้วบัดนี้ เห็นเมียได้สิล่ม เนาะ โอ้ เป็นฟองดีอยู่แล้วพี่น้องเอ้ยผู้ ใส่คือสีขาวที่ข่อยมาให้ได้ก็ข่อยใส่น้ำนี่เด้อ เออ สาวหัว ลูกสาวใส่บ่ได้ เจ้าเป็นสบู่เล็กน้อยลูกเอ้ย หักเลยนี่ บัดนี้เด้อ เห็นเมียหน้าขาวบัดนี้เอ้า เออ หักลูกหักเมียต้องซื้อสบู่ ซื้อแนวแต่งให้เมียอย่างงาม ช่วยหน้าอยู่ก่อน เอาช่วยหน้าก็อยากเห็น เนาะ เอาอยากเห็นเจ้าแบบนั้นนะ โอ้ย เนาะ ป้าให้ลุงมึง แต่งก็แต่งกันใหญ่เนาะ มาเบิ่งเหียแล้วเอ้ย ฮะ เออ แต่งก็ได้กินอยู่กับพริก โอ้ย กำลังสิงามนี่ เฮ้ย หดเข้า หดเข้า โอ้ บักแตงกำลังใส่ดอกได้นี่ ใส่หมากได้นี่ พี่น้องเอ้ย ใกล้จะได้กินแน่นี่นะเนาะ ไผว่าใกล้จะได้หย่ำนะ เออ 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 จะจับมันดูมันสิแมงสิเน่า ใกล้จะได้กินแล้วนี่ ไผว่าใกล้จะได้กินแล้วนี่ ผู้เป็นดอกแล้วตัวนี้ เป็นหมากแล้ว อีกประมาณ 4-5 มื้อได้กินแล้วนี่ เอ้ย หล่าหดคู่มื้อบ่ลูกบ่ เอ้ย หดตอนเช้าตอนแลงดุได้นี่ วานนี่ก็หดผัก วานนี่ก็หดนั่นนี่นะ มื้อนี้ก็หดอีก โอ้ย ลูกสาวหล่านี่เนาะ เอ้ย ฟังข่อยถามนี่ ฮะ วันเกิดเจ้าอยากได้หยัง อยากได้รถถีบน้อย อยากได้รถถีบน้อย โดย โอ้ เออ อยากได้รถถีบน้อยบ่วันเกิดน่ะ โดย เออ มีเงินซื้อให้อยู่บ่บาดนี้เนาะ ลูกสาวหล่านี่ เออ ขี่เป็นอยู่บ่รถถีบน้อย ขี่เป็นอยู่ เออ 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 เนี่ยรถถีบน้อยว่าซั่นเนาะ วันเนาะ ฮะ สิเอาหยังว่าอีกอะ เอาหยัง บ่มีเงินซื้อให้ได้ นี่ เออ ซื้อเค้กก้อนหนึ่งก็พอแล้วเนาะ เอารถถีบด้วย รถถีบ โอ้ย ขี่บ่เป็นดอกรถถีบ ขี่เป็นนะ งามเลยผักเราเว้ย ฮะ เห็นบักเก้าขี่เลย เออ เห็นหมู่ขี่อยากได้บ่ โดย โอ้ยเนาะ ถีบอะ โอ้ ผักนี่ หมากแตงนี่ มันแมงนอนเจาะเนาะอันนี้ นอนนาเรื่อยๆเรื่อย ๆ เออ กามานอนนาคู่มื้อแล้วลูกเอ้ย เนาะ เออ ไปครับ บาดนี้ เดี๋ยวติดตามตอนต่อไปพี่น้องเอ้ยเนาะ ทางบ่าวเผยก็สิขอตัวช่วยหน้าช่วยตาก่อนพี่น้องเอ้ย เนาะ ภาพมามื้อนี้ก็เกลือไก่พี่น้องเอ้ยเนาะ โอ้ ไก่น้อยก็หลายซ้ำพี่น้องเอ้ย โอ้ เกลือไก่ เกลือกาเรียบร้อย เกลือหมูเกลือหมาจังเมือผู้ ไก่น้อยหลายได้พี่น้องเอ้ย ผู้ มีทุกแม่เลยเนาะ โอ้ หาเฮ็ดหยังบัดนี้ อ้า หดน้ำบักม่วงบ่นี่ เฮ้อ หดน้ำต้นบักม่วงบัดนี้ หดน้ำไว้ให้ไก่ให้กา เดี๋ยวได้กินหมาก ฮะ เป็นหลอด เป็นอยู่ว่ามันได้กินน้ำมันก็จับแล้ว อ๋อ หดขนาดนั้นได้บ่เฮ้ย ไปเกลือไก่นี่ ไปบ้าบ่ เฮ้อ ลาบ่เกลือไก่นี่ เข้ามาดิค่ะ เข้ามาน้อยดิค่ะ ยังบ่ให้มันบ่ ยังบ่ได้เกลืออยู่ เข้ามาน้อยเนาะ โอ้ หมอกลงแฮงเช้านี่พี่น้องเอ้ย เบิ่งแข้วนะ เบิ่งหาแข้วนะ ฮะ หล่นบ่แล้วแข้วนี่ เอ้ย แข้วหล่นบ่แล้ว เป็นมะม่วงเขียวเสวยพี่น้องเนาะ เขียวเสวย มีแต่ไก่พี่น้องเนาะ บ่มีเป็ด นะ นี่แหละพี่น้องเนาะ ที่ว่า ที่ออกมานอนนาเรื่อยๆล่ะ มีทั้งไก่หลายแน่ บัดนี้ก็เครื่องเฮาแน่เนาะ เครื่องปลูกของฝังนั่นว่า เป็นพวกหลายอย่างเลยพี่น้องเอ้ย เนาะ เป็นตะนอกตะนาง เป็นแทงน้ำ เป็นได เป็นหยัง เฮาก็เลยปะบ่ได้ เราต้องมานอนทุกมื้อ ไก่น้อยพี่น้องเนาะ เอ้า ดำบ่ช่วยอยู่นี่ ขาวตัวแดงนี่เบิด ไก่น้อย นอนนาเลี้ยงไก่ ยังน้อยอยู่พี่น้องเอ้ยเนาะ ทางนี้ก็ยังน้อยน่ะ ว่าเพิ่นอาบน้ำเมื่อกี้นี่พี่น้องเอ้ย อาบน้ำ มันตันหลังบาดนี่ เป็นหวัดอีกบ่ เออ ยังน่ะ ขับรถพักอีกหรือบ่น่ะ ฮะ โอ้ เดือยแท้ เอาแล้วบ่ หุ้มชุกนี่นะวะ เออ ต้นมันแหละ แต่งตัวเรียบร้อยแล้วบ่นี่ เออ งามแล้วบัดนี้ หน้าขาว หน้าขาวเลย สุดยอดเลยว่ะ โอ้ ปลาบักซิบแล้วหน้าขาวบัดนี้ พ่อเอ้ย ฮะ จะเกิดมาเป็น ฮะ เจ้าตกน้ำจะสิเกิดมาเป็น เออ เอาไป สำหรับคลิปนี้ก็สิประมาณนี้แหละพี่น้องเนาะ โอเคพี่น้องเนาะ ยังฟ้อนตู้บ่น่ะ เออ อ่ะ สบายดีป้าลุงก่อนบาดนี้ สบายดีป้าลุง เออ พบพ้อกันใหม่เนาะ พบพ้อกันใหม่ เออ ไป โอเคพี่น้องเนาะ สบายดีเด้อพี่น้องเด้อ สบายดีเด้อคลิปนี้เนาะ พบพ้อกันใหม่